हरे कृष्ण प्रभु जी, दंडवत प्रणाम। दंडवत प्रणाम। हरे कृष्ण, दंडवत। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। स्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। भगवती హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 25వ అధ్యాయము 5వ శ్లోకము. హరే కృష్ణ. మైత్రేయ ఉవాచ. పితరి ప్రస్థితేరణ్యం మాతు ప్రియ చికీర్షయా. తస్మిన్ బిందు సరేవాత్సీత్ భగవాన్ కపిల కిల. శ్రీకృష్ణ. మైత్రేయ ఉవాచ. పితరి ప్రస్థితేరణ్యం మాతు ప్రియ చికీర్షయా. తస్మిన్ బిందు సరేవాత్సిత్ భగవాన్ కపిల కిల. శ్రీకృష్ణ. మైత్రేయ ఉవాచ. మైత్రేయుడు పలికెను. పితరి తండ్రి. ప్రస్థితే వెడలిన పిమ్మట. అరణ్యం అడవికి. మాతుహు తన జననికి. ప్రియ చికీర్షయా ముదమును కలిగించు కోరికతో. తస్మిన్ ఆ బిందు సరే సరోవర తీరమున. అవాత్సీత్ వసించెను. భగవాన్ భగవానుడగు. కపిలః
కపిలః కపిలుడు కపిలుడు కిల కిల నిక్కముగా నిక్కముగా శ్రీకృష్ణ మైత్రేయుడు పలికెను. కర్దముడు అడవికేగిన పిమ్మట కపిల భగవానుడు తన జననియగు దేవహుతికి ప్రీత్యర్థమై బిందు సరోవర తటమునందు వసించెను. మైత్రేయుడు పలికెను. మైత్రేయుడు పలికెను. కర్దముడు అడవికేగిన పిమ్మట కర్దముడు అడవికేగిన పిమ్మట కపిల భగవానుడు కపిల భగవానుడు తన జననియగు తన జననియగు దేవహుతి ప్రీత్యర్థమై దేవహూతి ప్రీత్యర్థమై బిందు సరోవర తటమునందు వసించెను. తటమునందు వసించెను. శ్రీకృష్ణ భాష్యము బై శ్రీల ప్రభు. తండ్రి అభావమునందు తల్లి బాధ్యతను స్వీకరించి భర్త వియోగమును ఆమె అనుభవింపకుండునట్లు తన శాయశక్తుల సేవించుట యుక్త వయస్కుడగు తనయుని బాధ్యత. అదేవిధంగా తల్లి బాధ్యతను కుటుంబ వ్యవహారములను చూడగలిగే పుత్రుడు ఉన్నప్పుడు శీఘ్రమే గృహమును వీడుట భర్త యొక్క ధర్మము. వైదిక విధానపు గృహస్థ జీవనమదియే. మరణ సమయం వరకు గృహ కలాపముల యందు ఎవరును చిక్కబడక వాటిని విడిచి వెళ్ళవలెను. అప్పుడు యుక్త వయస్కుడగు పుత్రుడు ఇంటి వ్యవహారములను తల్లి బాధ్యతను స్వీకరించును. హరే కృష్ణ. భాగవతము 3వ స్కందము 25వ అధ్యాయము 6వ శ్లోకము. హరే కృష్ణ. తమాసీనమకర్మాణం పిల్లలు చూసుకోవాలండి. కర్మాణం తత్వమార్గాగ్రదర్శనం తత్వమార్గాగ్రదర్శనం స్వసుతం దేవహుత్యాః ప్రస్తుతం దేవహుత్యాః దాతు సంస్మరతి వచః. ధాతు సంస్మరీతి వచః. శ్రీకృష్ణ. తమాసీనమకర్మాణం తత్వమార్గాగ్రదర్శనం తమాసీనమకర్మాణం తత్వమార్గదర్శనం స్వసుతం దేవహుత్యాః దాతు సంస్మరతి వచః. ప్రస్తుతం దేవహుత్యాః ధాతు సంస్మరతి వచః. హరే కృష్ణ. తం తం ఆతనిని ఆతనిని అనగా కపిల భగవానుని అనగా కపిల భగవానుని ఆసీనం ఆసీనం ఉపవిష్టుడై ఉన్న ఉపవిష్టుడై ఉన్న అకర్మాణం అకర్మాణం అవకాశముగా తత్వ పరతత్వపు పరతత్వపు మార్గ అగ్ర మార్గాగ్ర చరమగమ్యము చరమగమ్యము దర్శనం దర్శనం చూపగలిగినట్టి చూపగలిగినట్టి స్వసుతం ప్రస్తుతం తన తనయుడు తనయుడు దేవహుతి దేవహుతి దేహహుతి దేవహుతి ఆహా ఆహా పలికెను పలికెను ధాతుః బ్రహ్మదేవుని బ్రహ్మదేవుని సంస్మరతి సంస్మరతి జ్ఞప్తికి తెచ్చుకొనుచు జ్ఞప్తికి తెచ్చుకొనుచు వచః వచః పలుకులను. పలుకులను. శ్రీకృష్ణ. తన ఎదుట కపిల భగవానుడు దేహూతి పరతత్వపు చర్మగమ్యమును చూపగలిగిన వాడు సావకాశముగా ఉపవిష్టుడై ఉన్నప్పుడు దేహూతి బ్రహ్మ పలుకులను జ్ఞప్తికి తెచ్చుకొనని అతనిని ఇట్లు ప్రశ్నింపనారంభించెను. హరే కృష్ణ. తన ఎదుట కపిల భగవానుడు భగవానుడు దేవహుతికి
దేవహూతికి పరతత్వపు చరమగమ్యమును పరతత్వపు చర్మగమ్యమును చరమగమ్యమును చూపగలిగిన వాడు చూపగలిగిన వాడు సావకాశముగా అవకాశముగా ఉపవిష్టుడై ఉన్నప్పుడు ఉపవిష్టుడైనప్పుడు దేహౌతి దేవహూతి బ్రహ్మ పలుకులను బ్రహ్మ పలుకులను జ్ఞప్తికి తెచ్చుకొని తెచ్చుకొని అతనిని ఇట్లు ప్రశ్నింపనారంభించెను. ప్రశ్నింపారంభించెను. శ్రీకృష్ణ. 3వ స్కందము 25వ అధ్యాయము 7వ శ్లోకము. శ్రీకృష్ణ. దేవహుతిరువాచ నిర్విన్నా నిరతాం భూమన్ భూమన్ అసదింద్రియతర్షనాత్ దర్శనాత్ నిర్విన్నా నిరతాం భూమన్ నిర్విఘ్నానితరాం భూమన్ అసదింద్రియతర్షనాత్ అసదింద్రియదర్శనాత్ ఏన సంభావ్యమానేన ప్రపన్నాంధం తమ ప్రభో ఏన సంభావ్యమానేన ప్రపన్నాంధం తమ ప్రభో. శ్రీకృష్ణ. దేవహుతిరువాచ నిర్విన్నా నితరాం భూమన్ అసదింద్రియతర్షనాత్ ఏన సంభావ్యమానేన ప్రపన్నాంధం తమ ప్రభో. దేవహుతిరువాచ నిర్విన్నాం నితరాం భూమన్ అసదింద్రియతర్షనాత్ ఏన సంభావ్యమానేన ప్రపన్నాంధం తమ ప్రభో. ప్రభో. హరే కృష్ణ. ఇద్దరు చదవండి ప్రభు. మాతాజీ ప్రభు. రామకృష్ణ ప్రభు. సరళాదేవి మాతాజీ హరే కృష్ణ. నిన్న చదవని వాళ్ళు హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ ప్రభు. ఓం నమో భగవతే వాసుదేవాయ. దేవహూతిరువాచ నిర్విన్నా నిరతాం భూమన్ అసదింద్రియదర్శనాత్ ఏన సంభావ్యమానేన ప్రసన్నాంధం తమః ప్రభో. హరే కృష్ణ ప్రభు. హైమావతి మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. దేవహూతిరువాచ నిర్విన్నా నితరాం భూమన్ అసదింద్రియదర్శనాత్ ఏన సంభావ్యమానేన ప్రపన్నాంధం తమః ప్రభో. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సూర్యప్రకాశరావు ప్రభుజీ. వసంతబాయి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాద ప్రణామ్స్. దేవహూతిరువాచ నిర్విన్నా నితరాం భూమన్ అసదీంద్రియదర్శనాత్ ఏన సంభావ్యమానేన ప్రపన్నాంధం తమః ప్రభో. హరే కృష్ణ ప్రభుజీ. దేవహూతిరువాచ నిర్విన్నా నితరాం భూమన్
అస అసదింద్రియ దర్శనాత్ ఏన సంభావ్యమానేన ప్రపన్నాంధం తమః ప్రభో. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. దేవహుతి ఉవాచ. దేవహుతి పలికెను. దేవహూతి పలికెను. నిర్విన్నా విసుగు చెందితిని. నితరాం మిగుల భూమన్ ఓ దేవా అసత్ తాత్కాలికము అగు ఇంద్రియ ఇంద్రియముల యొక్క తర్షనాత్ ఉద్రేకముచే ఏన దేని ద్వారానైతే సంభావ్యమానేన కలుగుట వలన ప్రపన్న నేను పడితిని. అంతం తమః అజ్ఞాన అంధకార గర్తమున ప్రభో హే ప్రభు. హరే కృష్ణ. దేవహుతి పలికెను. హే ప్రభు, ఇంద్రియములు కలిగించడి కలతచే అజ్ఞాన అంధకార గర్తమున పడియున్నందున దాని ఎడ నేను మిగుల విసుగు చెందియున్నాను. హరే కృష్ణ. ప్లీజ్ రిపీట్. దేవహుతి పలికెను. హే ప్రభు, ఇంద్రియములో కలిగించేడి కలతలచే అజ్ఞాన అంధకార గర్తమున పడియున్నందున దాని ఎడ నేను మిగులు విసుగు చెందియున్నాను. హరే కృష్ణ. భాష్యముపై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. భాష్యము. ఇచ్చట అసదింద్రియ తర్షనాత్ అను పదము ప్రధానమైనది. అసత్ అనగా అశాశ్వతమైనది లేదా తాత్కాలికమైనది. ఇంద్రియ అనగా ఇంద్రియములు అని భావము. కనుక అసదింద్రియ తర్షనాత్ అనగా భౌతిక దేహపు తాత్కాలిక ఇంద్రియములచే కలత చెంది అని భావము. మనము అనేక రకములగు దైహిక స్థితుల నుండి కొన్ని మార్లు మానవ దేహము, ఇంకొన్ని మార్లు జంతు దేహము పరిణామము చెందుచు వచ్చుచున్నాము. కనుక మన ఇంద్రియముల కలాపములు సైతము ఎల్లప్పుడూ మారుచున్నవి. మార్పు స్వభావము కలది ఏదైనను అసత్ అంటే తాత్కాలికము అని పిలువబడును. ఈ తాత్కాలిక ఇంద్రియములకు పరముగా మన శాశ్వత ఇంద్రియములు కలవనియు అవి ఇప్పుడు భౌతిక దేహంచే కప్పబడినవనియు మనము ఎరుగవలెను. అసత్తుచే కలుషితమైన శాశ్వత ఇంద్రియములు యుక్తంగా వర్తించుటలేదు. ఈ కల్మషముల నుండి ఇంద్రియములను ముక్తము చేయుటతోనే భక్తి యోగము ముడియడి ఉన్నది. కల్మషము పూర్తిగా తొలగబడి ఇంద్రియములు విశుద్ధమగు కృష్ణ భక్తి భావనయందు వర్తించినప్పుడు మనము సదింద్రియములను పొందితిమని చెప్పవచ్చు. నిత్యేంద్రియ కర్మలే భక్తియుత సేవ అని పిలువబడును. ఇక తాత్కాలికమగు ఇంద్రియములు ఇంద్రియ భోగమని పిలువబడును. భౌతిక ఇంద్రియ భోగము ఎడ విసుగు చెందనంత వరకు కపిల భగవానుని వంటి వాని నుండి ఆధ్యాత్మిక సందేశములను శ్రవణము చేసేది అవకాశమే కలుగదు. తాను అలసి విసుగు చెందితినని దేవహూతి పలికినది. ఇప్పుడు తన భర్త
గృహమును పరిత్యజించినందున కపిల భగవానుని సందేశములను విని ఆమె ఊరటను పొందగూరెను. హరే కృష్ణ. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. జగద్గురు శ్రీల ప్రభుపాదికి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ అధ్యాయంలో మొదట ఆ సౌనక ముని ఆ భగవంతుడిని గురించి తెలిసినటువంటి వాడు. ఎందుకంటే అంతకుముందు విన్నటువంటి సూత గోస్వాముల ద్వారా వింటూ ఉన్నటువంటి సందర్భంలో ఆ సౌనకుడు ఆ భగవంతుణ్ణి గురించి కీర్తిస్తాడు. ఆ భగవంతుడి కంటే అధికంగా ఎరిగిన వాడు ఎవరూ లేరు అని, ఆయన కంటే అధిక పూజ్యుడు గాని పరిపక్వత చెందినటువంటి యోగి మరొకడు లేడు అని, కనుకనే ఆయన వేదపతి అయి ఉన్నాడు అని. మరి కాబట్టి అటువంటి ఆ స్వచ్ఛందాత్ముడు మరియు కర్మలన్నింటినీ ఆ ఆత్మ మాయ ద్వారా నిర్వహించగలిగేటువంటి ఆ భగవానుని యొక్క కర్మలను లీలలను సున్నితంగా మాకు వివరించండి అని ఆ సూత గోస్వాముల వారిని అడిగినటువంటి పరిస్థితి సౌనక ముని. సో ఇక ఆ క్రమంలో సూత గోస్వాముల వారు చెప్తూ ఉన్నారు. ఆ సూత గోస్వామి చెప్తాడు, పరమ శక్తివంతుడు అయినటువంటి మైత్రేయుడు. ఎందుకంటే ఆ మైత్రేయుడు విదుడికి మధ్య జరుగుతున్నటువంటి సంభాషణ చెప్తూ ఉన్నాడు. సో కాబట్టి ఆ పరమశక్తివంతుడైనటువంటి మైత్రేయ ముని వ్యాసదేవుడి యొక్క మిత్రుడు. మరి అటువంటి ఆ మైత్రేయుడు, ఆ పూజనీయుడైనటువంటి మైత్రేయుడు ఆధ్యాత్మిక జ్ఞానమును గూర్చి విదురుడు ఆయనని అడిగినందువలన ఎంతో సంతోషించి, ఎందుకంటే భగవత్ కథలను హరికథ గురించి ఇక్కడ అడుగుతున్నాడు కనుక ఆయన ఎంతో సంతోషం పొంది ఉత్సాహంతో, ఎందుకంటే భగవంతుని విషయాలను గురించి చర్చించడంలో భక్తులకు ఎప్పుడూ ఆనందాన్ని పొందుతూ ఉంటారు అని చెప్తారు. ఉత్సాహంతో ఆ సూత అంటే మైత్రేయ ముని ఈ విధంగా పలికాడు అని చెప్తూ ఉన్నారు. సో అయితే ఆ మైత్రేయుడు చెప్తున్నాడట విదురుడితో, కర్దముడు అడవికి ఏగిన పిమ్మట కపిల భగవానుడు తన జనని అయినటువంటి ఆ దేహహుతి ప్రీత్యర్థమై బిందు సరోవర తటమునందు వసించెను. ఆ దేవహూతి మరియు కర్దముడికి పుత్రుడుగా అవతారం తీసుకున్నటువంటి ఆ భగవానుడు, ఆ పూర్ణ పురుషోత్తముడైనటువంటి ఆ భగవానుడు తన తల్లి అయినటువంటి దేవహూతిని ఆనందింపచేయడానికి ఆయన తన ఆ గృహం అంటే అక్కడనే ఆ బిందు సరోవరము అనేటువంటి ఆ తటమునందు తల్లితో పాటు ఆయన అక్కడే ఉన్నాడు అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ ఉన్నారు. అంతకుముందు కూడా వచ్చినటువంటి అంశాలే ఇవి, మరొకసారిగా రిపీట్ చేస్తూ ఉన్నటువంటివి. ఇక్కడ తండ్రి అభావమునందు అంటే తండ్రి తన యొక్క అంటే మానవ జన్మ యొక్క లక్ష్యాన్ని నెరవేర్చుకోవడానికి ఆ భగవంతుని గురించి ధ్యానం చేసుకోవడానికి, ఆ భగవంతుని సంబంధంలోనే నిమగ్నమై ఉండడానికి ఈ గృహాన్ని వదిలి వెళ్ళిపోయినప్పుడు, అంతేకాని గృహ బాధ్యతలను వదిలేసి బయటికి పడడం కాదు. ఇక్కడ తండ్రి అభావమునందు తండ్రి తాను ఆ మానవ అంటే తాను భక్తిలో ఆ మన మానవ జన్మ యొక్క ముఖ్య ఉద్దేశం భగవంతుని సేవ చేసుకోవడం, నిరంతరము ఆ భగవంతుని ధ్యానించేటువంటి పరిస్థితి. తన ఆశ్రమ ధర్మాలన్నింటినీ కూడా నెరవేర్చుకుంటూ వచ్చి ఆయన సన్యాసాశ్రమాన్ని స్వీకరించాడు ఇక్కడ. సో కనుక ఆ తండ్రి
గృహాన్ని వదిలివేసినప్పుడు ఇంట్లో గృహం బాధ్యతను స్వీకరించవలసినటువంటిది పుత్రుడు అని చెప్తూ ఉన్నారు. సో కాబట్టి తల్లి యొక్క బాధ్యతను స్వీకరించి ఆ తల్లికి భర్త వియోగము కలగకుండా, అంటే ఆ భర్త వియోగపు చారలు ఆమెలో పడకుండా శాయశక్తుల సేవించుకోవడం అనేది యుక్త వయస్కులైనటువంటి కుమారుడి యొక్క బాధ్యత అని చెప్తూ ఉన్నారు. అదేవిధంగా మరి తల్లి బాధ్యతను, అలాగే కుటుంబం వ్యవహారాలను చూడగలిగేటువంటి పుత్రులు, అంటే పుత్రులు పెరిగి పెద్దవాళ్ళైన తర్వాత ఇక ఆ తండ్రి ఇంకా మరణం సంభవించేంత వరకు గృహమునందే ఉండవలసిన అవసరం లేదు. అంటే ఇంకా ఆ గృహస్థగా బాధ్యతలను చేస్తూ ఉండవలసిన అవసరం లేదు. భగవత్ సంబంధంలో ఉండాలి. అప్పుడున్నటువంటి పరిస్థితులలో సన్యాసం తీసుకొని అడవులకు వేయడం జరిగినటువంటి, కనీసం ఇప్పుడు ఆధ్యాత్మిక జ్ఞానాల్లో ఆ భగవంతుని స్మరణ చేస్తూ, శ్రవణం చేస్తూ, ఆయన్ని గురించి ధ్యానం చేస్తూ ఉండవలసిన మనకి ఇప్పుడు ఈ కలియుగంలో ఆ భగవంతుని యొక్క నామస్మరణ చేస్తూ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ చేయవలసినటువంటి. సో కాబట్టి ఇంకా నేను ఇంకేదో సంపాదించాలి ఇవన్నీ కాకుండా వ్యవహారాలను తల్లిదండ్రులు ఇంట్లో కుటుంబ వ్యవహారాలను చూసుకునేటువంటి పుత్రులు వచ్చిన తర్వాత తండ్రి చేయవలసినటువంటి తన ఆ జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకోవడానికి కావలసినటువంటి భక్తి యోగ విధానాన్ని ప్రారంభించాలి అని చెప్తున్నారు ఇక్కడ. అందుకే చెప్తున్నారు ఇక్కడ, తల్లి బాధ్యతను, కుటుంబ వ్యవహారాలను చూడగలిగేటువంటి పుత్రుడు ఉన్నప్పుడు శీఘ్రమే గృహమును వీడుట భర్త యొక్క ధర్మము అని చెప్తున్నారు. వైదిక విధానపు గృహస్థ జీవనము అది అని మన సాంప్రదాయ విధానాన్ని తెలియచేస్తున్నారు. అంతేకాని మరణ సమయం వరకు ఆ గృహ కలాపాల యందే ఎవరు కూడా చిక్కుబడి ఉండవద్దు అని చెప్తున్నారు. సో అలా తండ్రి గృహాన్ని వదిలి వెళ్ళినప్పుడు యుక్త వయస్కుడైనటువంటి పుత్రుడు ఆ ఇంటి వ్యవహారాలను, తల్లి యొక్క బాధ్యతను స్వీకరించవలసినటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. అలాగే సో ఆ విధంగా ఆ మైత్రేయుడు ఇంకా కొనసాగిస్తున్నాడు. కర్దముడు అడిగిపోయిన తర్వాత ఆ కపిల భగవానుడు తన తల్లి కోసం అక్కడే ఆ బిందు సరోవరమునందే ఉన్నాడు అని, మరి ఆ విధంగా బిందు సరోవరం వద్ద తన ఎదుటగా ఉన్నటువంటి పుత్రుడు, ఆమెకు తెలుసు, ఎందుకంటే బ్రహ్మ అంతకుముందు బోధించినటువంటి విషయం. ఆ విషయాన్ని గుర్తు చేసుకుంటూ దేహహుతి ఈ విధంగా చెప్తూ ఉన్నాడు. మైత్రేయుడు ఇంకా విదురుడితో చెప్తున్నాడు, తన ఎదుట కపిల భగవానుడు అంటే దేహహుతికి పరతత్వము యొక్క అంతిమ గమ్యాన్ని చూపగలిగేటువంటి వాడు, అంటే ఈ భవబంధనాల నుండి బయటపడేసేటువంటి మార్గాన్ని బోధించగలిగినటువంటి వాడు. దేహహుతికి ఈ బంధనాలన్నిటి నుండి కూడా, ఈ భౌతిక జీవన విధానం నుండి బయటపడేటువంటి మార్గాన్ని బోధించగలిగేటువంటి వాడు, అదే సాంఖ్యాతత్వాన్ని బోధించగలిగేటువంటి వాడు. సో అదే చెప్తున్నారు ఇక్కడ మైత్రేయుడు, తన ఎదుట కపిల భగవానుడు సావకాశంగా ఉపవిష్టుడై ఉన్నప్పుడు, అంటే తనతో పాటు తన పుత్రుడుగా వచ్చినటువంటి ఆ భగవంతుడు కపిల భగవానుడు అక్కడ ఉన్నప్పుడు దేవహూతి బ్రహ్మ పలుకులను జ్ఞప్తికి తెచ్చుకొని అతనిని ఇట్లు ప్రశ్నింపనారంభించెను. సో ఆధ్యాత్మిక జ్ఞానాన్ని బోధించడానికి వచ్చినటువంటి ఆ కపిల భగవానుణ్ణి ఆమె ఈ ఆధ్యాత్మికమైనటువంటి విషయాలను, అంటే ఈ భవబంధనాల నుండి అభయత్వాన్ని పొందడానికి కావలసినటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని గురించి తెలుసుకోవాలనేటువంటి జిజ్ఞాసురాలై ఆమె ఆ కపిల భగవానుణ్ణి ఈ విధంగా ప్రశ్నిస్తూ ఉన్నది అని చెప్తున్నారు. సో ఇక్కడ అదే కదా భగవద్గీత ఎందుకు కూడా భగవంతుడు చెప్పినటువంటి పరిప్రశ్నేన, ఒక గురువుని దరిచేరి, ఇక్కడ గురువు అనేటువంటి వాడు ఎవరైనా కావచ్చు. ఇక్కడ దేవహూతికి గురువు ఎవరు అంటే ఇక్కడ తన పుత్రుడే గురువుగా ఉన్నాడు. సాక్షాత్తు ఆ భగవంతుడు పుత్రుడుగా అవతారం ఇచ్చి ఆమెకు గురువుగా
బోధనలను చేయగలిగిన అంటే అంతకుముందే చెప్పాడు, కర్దముడికి మాట కూడా ఇచ్చాడు కపిల భగవానుడు. ఆమె ఈ భవబంధనాల నుండి బయటపడేటువంటి ఆత్మజ్ఞానాన్ని పొందే మార్గాన్ని నేను బోధిస్తాను అని చెప్పారు. సో మరి అటువంటి ఇక్కడ ఎవరైనా గురువు కావచ్చు, సో పుత్రుడు కావచ్చు, మనతో పాటు ఉండేటువంటి స్నేహితులు, ఇంకా ఎవరైనా, సో భర్త, అంతకుముందు చెప్పినట్లు భర్త లేదా తండ్రి. సో ఇక్కడ దేవహూతికి తన పుత్రుడే గురువుగా ఉన్నటువంటి, సో ఆయన్ని ప్రశ్నిస్తూ ఉన్నటువంటి, అంటే ఆమెను తెలుసుకోవడానికి, ఇక్కడ ప్రశ్నించడం అంటే ఆయన్ని ఏంటి అనేది చేయడానికి కాదు, తాను తెలుసుకోగలిగినటువంటి విషయాలను, తాను కావలసినటువంటి విషయాలను తెలుసుకోవడానికి అటువంటి. సో ఆమె ఈ విధంగా కపిల భగవానునితో మాట్లాడుతుంది అంటూ చెప్తున్నాడు మైత్రేయుడు విదురుడితో. దేవహుతిరువాచ నిర్విన్నానితరాం పూమాన్ అసదింద్రియతర్శనాత్ ఏన సంభావ్యమానేన ప్రపన్నాందం తమ ప్రభో. సో దేవహూతి తన ఎదురుగా ఉన్నటువంటి కపిల భగవానుడితో ఈ విధంగా అంటూ ఉందట, హే ప్రభు, ఇంద్రియములు కలిగించడి కలతలచే అజ్ఞాన అంధకార గర్తమున పడియున్నందున దాని ఎడ నేను మిగుల విసుగు చెందియున్నాను అంటూ ఆమె ఈ విధంగా ప్రారంభిస్తుంది. ఆయనతో మాట్లాడడం, కపిల భగవానుడితో కపిల మునితో మాట్లాడడం ప్రారంభిస్తుంది. సో ఇక్కడ కపిలుడు సాక్షాత్ భగవంతుడు. సో మరి ఆత్మ జ్ఞానాన్ని బోధించడానికి, సాంఖ్యతత్వాన్ని బోధించడానికి వచ్చినటువంటి వాడు. సో ఆయన్ని ద్వారా ఆధ్యాత్మికమైనటువంటి విషయాలు తెలుసుకోవడానికి ఆమె ఇక్కడ చెప్తూ ఉంది. ఇంద్రియములు కలిగించేది కలతల చేత, అంటే ఈ ఇంద్రియాల యొక్క ప్రీతి కోసం, ఈ మనకి ఈ విధానంలో కలిగేటువంటి సుఖదుఖాలకు కారణము ఆ ఇంద్రియ భోగ వాంఛ. మరి ఆ ఇంద్రియములు కలిగించేది కలతల చేత ఆమె అజ్ఞాన అంధకారంలో పడి ఉన్నాను అని చెప్తూ ఉన్నది ఆమె. సో అక్కడ ఆమె అంటుంది, నిర్విన్నా అంటే విసుగు చెందాను. ఎలా నిర్విన్నా నితరాం అంటే ఎంతో విసుగు చెందాను, మిగుల విసుగు చెందాను అని చెప్తూ ఉంటుంది. దేని చేత అంటే అసత్ ఇంద్రియ, అంటే తాత్కాలికములో అయినటువంటి ఆ ఇంద్రియ, అసత్ ఇంద్రియ తర్షణాత్. సో ఆ తాత్కాలికములైనటువంటి ఇంద్రియాలు ప్రేరేపించేటువంటి ఆ విషయాల ద్వారా నేను మిగుల విసుగు చెందినాను అంటూ చెప్తూ ఉన్నటువంటి. సో అంతేకాకుండా ఆమె ఆ అజ్ఞాన అంధకార గర్తంలో పడిపోయాను అని చెప్తూ ఉన్నటువంటి. సో కనుకనే ఆమె అంటుంది, ఇంద్రియములు కలిగించడి కలతల చేత అజ్ఞాన అంధకార గర్తమున పడి ఉన్నందున నేను ఆ ఇంద్రియ విషయాలపైన మిగుల విసుగు చెంది ఉన్నాను అని చెప్తూ ఉంది. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి ఇక్కడ చెప్తూ ఉన్నారు, అసత్ ఇంద్రియ, అసత్ అంటే అశాశ్వతమైనది, తాత్కాలికమైనది. ఇంద్రియ అంటే ఇంద్రియములు అని భావం. అంటే అసత్ ఇంద్రియ శనాత్ అంటే ఈ భౌతిక దేహపు తాత్కాలిక ఇంద్రియాలు, ఈ భౌతిక జగత్తులో మనము అనుభవించేటువంటిది ఏదైనా కానీ అది తాత్కాలికమైనటువంటిది. సో మరి ఆ తాత్కాలికంలో అయినటువంటి ఆ ఇంద్రియాల చేత కలత చెందినటువంటి, అంటే ఈ భౌతికమైనటువంటి భోగ వాంఛలతో ఆమె పొందినటువంటి ఈ స్థితులకు ఆమె కలత చెంది ఉన్నాను అని చెప్తూ ఉన్నారు. ఎందుకంటే సాధారణంగా ఈ భౌతిక జగత్తులో మనము వివిధ రకాలైనటువంటి దైహిక స్థితులను పొందుతూ ఉంటాం. ఈ సృష్టిలో ఉన్నటువంటి 84 లక్షల జీవజాతులలో ఏదో ఒకమైనటువంటి దేహాన్ని మనం ఆచరించినటువంటి కర్మలను అనుసరించి పొందుతూ ఉంటుంటాం. కొన్నిసార్లు జంతు దేహం, కొన్నిసార్లు పక్షి దేహం, కానీ కొన్నిసార్లు కీటకాలు, క్రిమి కీటకాలు, సో కొన్నిసార్లు మానవ జన్మ. ఈ విధంగా వివిధ రకాలైనటువంటి
ఆ విధంగా పరిణామం చెందుతూ వస్తూ ఉన్నాము అని చెప్తున్నారు. సో ఎన్నెన్నో జన్మలలో చేసినటువంటి కర్మలు వాటన్నిటినీ కూడా అనుభవిస్తాం. కానీ కోటాను కోట్ల అనేక జన్మల తర్వాత క్రమక్రమంగా మానవ దేహం లభించినప్పుడు ఆ దేహాన్ని అంటే ఈ మానవ జన్మ లభించినప్పుడు దానిని సరైనటువంటి మార్గంలో ఉపయోగించుకోవాలి అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. సో కనుకనే ఈ జన్మలోనే మళ్ళీ మానవ జన్మ రావచ్చో ఉండదో తెలియదు. సో కాబట్టి ఇక్కడనే ఈ జన్మలోనే భగవంతుని యొక్క భక్తియుత సేవలో కృష్ణ చైతన్యంలో నిమగ్నం అవ్వడము ద్వారా కనీసం అట్లీస్ట్ మళ్ళీ మానవ జన్మ అనేటువంటి పొందేటువంటి అవకాశం లభించేటువంటి ఉంటుంది. సో కనుక మరి పరిపూర్ణంగా పొందాలి మానవ జన్మను లభించినప్పుడు ఆ భగవంతుని యొక్క సేవలో వినియోగించుకొని. ఎందుకంటే మనకున్నటువంటి ఈ ఇంద్రియ విషయాలను ఈ భౌతికమైనటువంటి తాత్కాలికమైనటువంటి భవవందనాలలో ఉపయోగించుకున్నప్పుడు అవన్నీ కూడా వాటి యొక్క ఇంద్రియాలు తాత్కాలికమైనటువంటి పరిస్థితులనే పొందుతూ ఉంటాయి. మరి శాశ్వతమైనటువంటి ఇంద్రియాలు, శాశ్వత ఆనందం అంటే ఆ భగవంతుని. సో అంతకుముందు కూడా కర్దముడు చెప్తాడు, ఆ భగవాన్ని దర్శించుకోవడం వల్ల ఆయన యొక్క కన్నులు పరిపూర్ణతను పొందినాయి అని చెప్తారు. ఆ భగవంతుని యొక్క విషయాలను, లీలలను, గుణగణాలను వినడం ద్వారా చెవులు పరిపూర్ణతను పొందుతాయి అని చెప్తారు. శాశ్వతము ఇంద్రియాలుగా మారుతాయని చెప్తారు. సో మరి ఆ విధంగా భగవంతుని గురించి కీర్తించడము ద్వారా నాలుక ఆ విధంగా శుద్ధపడి ఆ శాశ్వత ఇంద్రియాలన్నీ కూడా ఈ భౌతికమైనటువంటి దేహం చేత కప్పబడి అవి కల్మషాలవుతూ ఉన్నాయి అని చెప్తూ ఉన్నారు. మరి ఈ కల్మషాలన్నిటి నుండి కూడా బయటపడేటువంటి మార్గము, ఏకైక మార్గము, ఈ కల్మషాల నుండి, ఇంద్రియముల నుండి బయటపడేటువంటి మార్గము, ఆ ఇంద్రియాలను బయటపడేసేటువంటి మార్గము భక్తి యోగము అని చెప్తున్నారు. సో అందుకే ఈ అధ్యాయంలో మనకి భక్తి యోగం యొక్క మహిమలను వివరిస్తూ ఉంటాం. సో భక్తి యోగము ద్వారానే ఈ కల్మషాలన్నిటి నుండి కూడా ఇంద్రియాలను ముక్తి పొందించవచ్చు అని చెప్తున్నారు. సో భక్తి యోగముతోనే అది ముడిపడి ఉన్నది అని చెప్తున్నారు. కల్మషములు పూర్తిగా తొలగింపబడి ఇంద్రియములు విశుద్ధమగు కృష్ణ భక్తి భావన యందు వర్తించినప్పుడు సదింద్రియములు పొందితమని మనం పొందాలి అని చెప్తున్నారు. అంటే సరైనటువంటి శాశ్వతమైనటువంటి ఇంద్రియాలను పొందుతాం. ఎందుకంటే ఆ భగవంతుని గురించి కీర్తించి ఆ భగవంతుని ధ్యాసలోనే ఆ ఇంద్రియాలను ఉపయోగించినప్పుడు నిత్యేంద్రియ కర్మలే భక్తియుత సేవ అని పిలువబడతాయి. సో ఇక నిత్యం కూడా ఇక్కడ ఈ భౌతిక ప్రపంచంలో ఉండేది తాత్కాలికమైనది, అశాశ్వతమైనటువంటిది. కానీ ఆ భగవద్ధామంలో భగవంతునితో ఉండేటువంటి ఆ నిత్యేంద్రియ కర్మ, నిత్యము చేసేటువంటి కర్మలే ఆ భక్తియుత సేవ. మరి ఇక తాత్కాలికమైనటువంటి ఇంద్రియ కర్మలు ఆ ఇంద్రియ భోగములు అని పిలువబడతాయి అని చెప్తున్నారు. ఇంద్రియ భోగం ఇక్కడ. కానీ ఆ భగవత్ సేవలో చేసేటువంటివి నిత్యేంద్రియ కర్మలు. సో ఆ విధంగా ఈ భౌతిక ఇంద్రియ భోగముల ద్వారా విసుగు, వాస్తవానికి ఈ భౌతిక ప్రపంచంలోనికి వచ్చిందే ఆ ఇంద్రియ భోగాలను అనుభవించాలనేటువంటి స్థితి కోసం. ఎందుకంటే ఆధ్యాత్మిక లోకంలో ఆ తిరస్కార భావం, ఆ శాశ్వతంగా భగవంతుని నుండి వచ్చినటువంటి భావాల వలన ఈ భౌతిక ప్రపంచంలో వచ్చి పడుతున్నాం. ఈ భౌతిక ప్రపంచంలో భౌతికేంద్రియ భోగం అందుకే ఇక్కడికి వచ్చి పడుతున్నాం. సో ఆ భోగాలను అనుభవిస్తూ కోటాను కోట్ల జన్మల్లో అనుభవిస్తూ మనకి ఇక్కడ భక్త ప్రహ్లాదుడు చెప్తూ ఉంటారు, ఈ జన్మలో అనుభవించడం నమిలిన పిప్పినే నమలడం లాంటిది అని చెప్తారు. సో ఈ విధంగా ఇక్కడ కూడా దేహూతి ఈ భౌతిక ఇంద్రియ భోగాల ఎడ విసుగు చెందినంత వరకు ఇంకా అనుభవించాలనే భావనలోనే ఉంటారు. సో మరి ఇక్కడ ఎప్పుడైతే భౌతిక ఇంద్రియాల భోగాల ఎడ విసుగు కలుగుతుందో అప్పుడు మాత్రమే ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందడానికి మనకి అర్హత వస్తుంది అని చెప్తారు. సో కాబట్టి ఇక్కడ ఆమె భౌతిక ఇంద్రియ భోగము నెడ విసుగు చెందనంత వరకు, ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఈ భౌతిక ఇంద్రియాల భోగము పట్ల విసుగు రానంత వరకు కూడా
మరి కపిల భగవానుడు వంటి వాని నుండి ఆధ్యాత్మిక సందేశములను శ్రవణం చేసేటి అవకాశమే కలగదు. కనుకనే ఇక్కడ ఆ విషయాన్ని తెలుసుకున్నటువంటి, ఆ విషయాన్ని పొందినటువంటి ఆ దేవహూతి చెప్తూ ఉన్నారు, ఈ భౌతిక ఇంద్రియ విషయాల ఎడ నేను విసుగు చెంది ఉన్నాను. సో తాను అలసి విసుగు చెంది తినని దేవహూతి పలికినది చెప్తూ ఉన్నారు. ఆ దేవహూతి పలికిన విషయాన్ని ఇక్కడ గుర్తు చేస్తున్నారు శ్రీల ప్రభుపాద. సో ఎవరైనా మరి ఈ ఆధ్యాత్మిక విషయాలను అవగాహన చేసుకోవాలంటే ఇంకా ఇంద్రియ మమకారాన్ని వదిలివేయాలి. వైరాగ్యాన్ని ప్రదర్శించినప్పుడు మాత్రమే ఆధ్యాత్మిక జ్ఞానాన్ని పొందగలుగుతాము అని చెప్తుంది. సో ఇప్పుడు తన భర్త గృహమును పరిత్యజించినందున కపిల భగవానుని సందేశములను విని ఆమె ఊరట పొందగోరెను. ఎందుకంటే ఆ కర్తముడు కూడా గొప్ప యోగి, ఆయన కూడా ఆమెకి కొంత బోధనలు చేసినటువంటి వాడు. ఇప్పుడు ఆయన లేడు అక్కడ, తాను గృహాన్ని వదిలివేశారు కనుక ఇప్పుడు గృహమునందు తనకు అవకాశం ఉన్నటువంటి పుత్రుడు ద్వారా, అంటే ఆ కపిల భగవాను నుండి సందేశాలను విని ఆమె ఊరట పొందగూరారు. అంటే ఈ భౌతికమైనటువంటి విషయాల నుండి ముక్తి పొంది, అంటే అభయత్వాన్ని వాంఛించారు. అందుకే ఆమె ఈ విధంగా అడుగుతుంది అని చెప్తున్నారు శ్రీల ప్రభుపాద. జగద్గురు శ్రీల ప్రభుపాద్ కి జై. హరే కృష్ణ. హరే కృష్ణ.